บายดีจ้า มาดูไข่มดแดงเยอะๆ ได้หลายบ่ เสือกนะเธอนะ ขายถูกค่ะ เอาเป็นแม่เป้งแล้วบ่ ได้เป็นแบบหลายนี่ เป็นเป้งแล้ว เป็นเป้งแล้ว ในห้างหนึ่งแม่เป้งนะ ถอกออกมาหัวดำพุง ก็สิถอกไว้อีกก่อน บ่มีแล้ว สบายดีแล้วพี่น้อง เข้ามาเบิ่งไข่มดแดง บางคนเป็นแย่ไข่มดแดงมา ใช้มันได้หลายเป็นตัว ฮอดโลบ่มึงนะ บ่แล้ว เอาหมูแดงมาใส่พี่ หมูแดงมาใส่ฮอดโล หมูแดงคือกระติก ได้บ่ 5 ขีดซะ เออ สิมองได้ดอกประวันนะ คันบ่กลัว โลละเท่าไหร่ 400 เฮ้ย แล้วสิมาเอาสิ จักแล้ว 350 ก็เข้าบ้านเราหูซื้อนะ เด่นซื้อนะ 300 ใหญ่ซื้อนะ ก็ใหญ่ซื้อ 400 หมดแล้ว แล้วก็ไปขายลาตี้ขี่รถไปแป๊บเดียว มันจะฮอด 30 บาทบ่ มันบ่ฮอดครึ่งลิตรดอก สำหรับหูขี่รถจักรไปแป๊บเดียวไปให้เขารถแล้ว กันว่า 400 เนาะ ดีกว่าขาย 300 อันเมียไอซีไปขาย 400 ไปขายรถแล้วสุกอ่ะ แล้วจังหวะ ในหม้อนะ ดีกว่าขายโลละ 300 บ้านเฮาเด้อ ต่างกันเป็นร้อย โอ้โห งามเด้ ไข่มดแดง มาพี่น้อง เคี้ยวไปบ่ออก มันจะลาย เลยผ่า ไปตั้งแต่เช้า ตอนนี้บ่าย 2 จ้า มาดูกันว่าสิได้เงินจักบาท เขาขอมันผ่าเขาบาง เขาใส่กระติกเขาเด้ เขาเอาไว้ แม่มันตาย เขาใส่เขาขายอยู่ที่ แม่มันตายเนาะ เอาไปให้เราอัดเปิดมืออะไรนี่ ไหน ตายมันไม่ออก มันอบเนาะ แล้วก็กับไข่มันก็สิอยากอันนี้แน่ มันก็ไม่ออกจะเบิ่งนะ คือไข่ในกระทะ ไปขายเห็ดกระย่าย ราคา 400 จ้ะ เออ ไปส่งรถแล้ว 300 400 มันต่างกันตั้งเท่าใดเท่า ก็ลื่นกัน ขี่รถไปเจ็ดแป๊บเดียว บ่ฮอดแต่ 10 นาที สำหรับหูที่ใกล้นี่ คันเขาซื้อ 350 กับ นี่แหละ เขาเห็นใครคิว 300 มือยังบ่เอาเนาะ สิเป็นหยัง แล้วแต่เฮาเลือกเนาะ เฮาไปหามาสิทธิ์ เฮาสิขายไปก็เรื่องของเฮาแล้ว มันสิมาให้ว่าให้กันบ่ได้ดอก เรื่องแม่ค้าคือกัน และขนาดแม่ค้าห้างติดกัน เฮาสิเลือกซื้อไป เฮาก็ซื้อแล้ว สิทธิ์ของอันนี้สิไปเกรงใจยานเขาอะ ขายแบบไม่ได้เงินไปเลย หลักเป็นพันน่ะ ซื้อ 350 อ้าว เขาก็กินกำไรอีก 50 บาท สั่งว่า มันมีบ่ 400 ครับ ฝั่งไทยซื้อ 400 ครับ บ่ซื้อฮอด 400 นะ เขาก็กินกำไรเขาไปส่ง เอาจอมมาขายกับ 400 บ่ เขาเมียใหญ่สิ โอ้ย หยิบคำหนึ่งไปขายบ้านเราบ่ถูก ไม่ได้ขายในบ้านเท่านั้น มันมาโล 400 เอา คันว่า 400 ก็ไปขายพุ้นแล้ว ขี่รถจักรไปแป๊บเดียวหนึ่ง มีแต่ไปเราบ่ถูก ต่างกันตั้งครึ่งโต๊ะ ไข่มิตรใหญ่นั่น 400 แล้วอะ ไข่ปลายนะโลละ 80 เฮือนเราก็หันค่าแหละ แต่ว่า เออ ไข่ปลายโล 80 บ่ เนี่ยเอาเจ้าโล ไม่เคยไข่ปลาย เพราะเฮือนเราจะกระแตงเฮือนในหันค่านะ นั่นดิ ว่าไข่ปลายเจ้าก็ห่อนเอาติ ไข่ปลายก็เอาไปนำ นี่เด้ก็ห่อนนี่แน่ เฮือนในสวนหันค่าแหละ แต่ว่า อันนี้มันเป็นย่าซื้อ คือว่าจะเอาไปขายให้เรา อันนี้แหละ เออ อันนี้เนี่ยโล 300 ตรงข้ามเฮือนแมวพันธุ์ จะว่าเราไปขายให้ตาใหญ่หรอกจ้ะ อันนี้น่าจะดื่มกันนะ ขนาดตาใหญ่ก็ยัง แล้วคือไปขายบ่ถูก คือไปกินมั้ง เอาแล้วอยู่ไสอยู่ ขายก็ซื้ออยู่ตลาด ต้องเอาแหน่มาใหม่ๆ ไปแต่กิน ตลาดมันแห้ง มันไปแต่กิน ยอมันอยู่แม่คือมาหัว บางทีก็เหม็นอับ ซื้อตลาดก็ซื้ออยู่เพจมัน ของเขาเต็งกันไปหลาย แล้วแหน่มาใหม่ๆ เนาะพี่น้อง มันก็แซ่บนี่ แต่ว่าคืออยู่ตลาดมันก็นี่บ่สด ไข่มดแดงข้ามคืนก็บ่ได้เป็นตากินเด้อ ไก่ก็วน แม่น้องตี้เราจะเต็มกระติกจ้า มาในขนาดมันไข่จะเต็มกระติก รอลุ้นมันจะได้จักโลนะคะ กินอย่างอย่างเดียว กินจนมันกระสอบเจนั่น จนมันกระสอบเจนี่ กูบ่ได้เคียนเด้อ คัดไข่มดแดงจ้า นี่จ้าพี่น้อง งามๆ เลยจ้า นี่ค่ะนี่ อาจจะมันงามสวยๆ จะมาคัดไข่ฮอนนะกับปลาแย สวยๆ เลย เอามาไล่ก็มาอันมาฮอนกับปลาแยแล้ว จะไปสั่งมันนี่ อ่ะ ไปสั่งไม้เพิ่นนะแม่ เพิ่นอยากเป้าเมื่อไปตรวจไปสั่งไหม เอาเบิดสมอง เอาตัว บอกมาแล้ว เอาเบิดเดี๋ยวเอาบ่เบิดจักสิไปเอาไว้ในไส เอาอันใด เอาแต่ไข่งาม เอาแต่ไข่งามกับแม่เป้ง ไข่อันนั้นเขาสิไปขายในได้บัดนี้ ไปหาขายเองนะ ซุกไข่ลีบเนี่ยนะ เอาแต่ไข่นี่ไปติดประมาณโลปลายแหละ อายุถึงมันให้เขาป่าบัดนี้ผัดขึ้นมาแต่บ้านเลย อันนี้คือเฉพาะกินนี่แม่เพื่อน อันนี้นะโล 80 ของเด้อเฮ้ย แม่มันมีผู้ซื้อไข่ ไข่ลีบมันก็บ่เอาเนาะ ถ้าเอาไข่อันนี้นั่น เอาแค่นี้ป้นหน่อยนะคะ เห็ดแนวเมื่อหากินหาเห็ดแนวกิน เออ เมื่อก็เมื่อคิดว่าสิ ไข่มันแซ่บจะขีดจะโลได้ไข่ไง โลกว่า โลกว่า โลนึงนี้ตัวละไข่ใหญ่ เราสิเอาจักโลซะ จังว่าเอาพอได้กินแต่ในเฮือน เอาหลายเติบอยู่แล้วนี่มื้อนี้นั่น ไข่ใหญ่เอาเบิดบ่ ไข่ใหญ่น่ะเบิด มันบ่เอาเบิดบ่ได้ดอก แต่คนนั้นเอาเบิดเลย เอาเบิดบ่ไข่ใหญ่นี่ เสีย โอ้ย เอาเสีย เร็ว ป้า เออ ให้เอื้อย เออ ให้ โซเลขายไข่มดแดง เราจะถุงเดียวบอก เหมา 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 น้องจ้า ที่ฝากบรรยากาศไว้ส่ำนี้จ้า เบิ่งข่อยถางหญ้า ผู้ฟังผู้กะแล้วเลยเด้ ถางแล้วจังสิถ่ายให้เบิ่ง ลืมว่าเจ้าของไปถ่ายคลิปไปแม่น้องตี้แหย่ไข่มดแดงมา ลืมโหลด เฮ็ดผู้เดียวก็ก๊อกแก๊กๆ เฮ็ดไปเรื่อยๆ แล้วก็เพลินดีเด้อพี่น้องเอ้ย เมื่อยก็นั่งพักเฮ็ดเพลินดี เราจะทำให้มันเป็นหญ้าสีเขียวให้ทั่วเลยเนาะ ไปซื้อปุ๋ยมาหว่าน โอเคพี่น้องค่ะ ฝากติดตามไว้ด้วยจ้า เหลือน้อยหนึ่ง เหลือแต่แจนี่ ทั้งพุ้นแล้วเบิดแล้ว มาแลงแล้วสิถ่ายรีวิวให้ดูบ้านสวนนะคะ